2 to 3 minutes. Sir, I'm trying. Yes. I know. Learning issue. PK. You gave the name please. Last. Please, sir. I am calling. That is enough. No, 2 to 3 minutes. Adjective one, sir. Sir. First I am Indian. Sir. First I am Indian. I am born in Andhra. I am Telugu man. That's why I like to speak in Telugu. Okay. That is good. Okay. Telugu tele yanna desambu Telugu. Ne Telugu valla bunda Telugu kanda. Ella nrupala kalva yergave basadi desa basalandu Telugu. No translation. No, see, Mr. Hari Krishna. Inandi, sir. Okay. There is no translation. Ma problem. Ma adhi nenu cheptunnam, sir. Ma ghana terichcharu cheptunnam. The minister will not understand. No problem. I'm not. Okay, I don't know. Sir, మా దౌర్భాగ్యం సార్ నేను ఇక్కడికి వచ్చాను తెలుగు వాళ్ళని వెడగొట్టే మీటింగ్ లో నేను మరి ఈ సభలో నేను ప్రసంగిస్తున్నాను ఎంత దౌర్భాగ్య పరిస్థితి ఉన్నారు ఒకసారి ఆలోచించండి అక్కడ రాష్ట్రం తగలబడిపోతోంది తెలుగు వాళ్ళని వెడదీయాలంటే ఇన్ని కుట్రల ఒకటే మీరు ఆలోచించాలి ఇక్కడ మరి భూమిలో మిస్టర్ హరికృష్ణ ప్రకాశం పంతులు గారు కానివ్వండి అలాగే నీలం సంజీవ్ రెడ్డి గారు కానివ్వండి పివి నరసింహారావు కానివ్వండి ఇందరు మహానుభావులు పుట్టిన గడ్డ విదౌట్ ఇంటిమేషన్ పార్డన్ నో ప్లీజ్ లెట్ మీ సార్ట్ ఇట్ అవుట్ హావ్ యూ ట్రాన్స్లేషన్ ఇస్ దేర్ నో ట్రాన్స్లేషన్ ఇస్ దేర్ జస్ట్ స్పీకింగ్ But now there is no translation because he did not intimate. Please. No, that is the rule. No, this is the. How can you violate all the rules? Dear, the translation occurred, sir. No, this is not a market. This is expression. To allow to. Ikkada. अरे आपको हिंदी मालूम होता हिंदी में बोलो. No. No, Telugu में मार देता हूँ. Sir. Telugu वाली कन्या इंजेक्ट मार मिलता. सुनिए. Telugu वाली आपका बाबूवान. What is it? Hello, sir. Nation Jaisunar Mirla. Telugu word kida na sir. Gauru. You go, Mr. Hari Krishna. Sir, ab suniye. Yeah. Listen to me. See. You. You sir. No, you not listen. You gave the name very late. Yes, I admit that. When I called you, you were not there. As per rule, the rule clearly says. Then again, should not be given a chance. Yet I allowed you. Now you are saying something which nobody understands. It is against the rule. Sir. No, it is not recorded. Sir, it is on record. Sir, it is against the rule. Telugu translator ni gani, Hindi translator ni gani. Chaudhary, you sit down. Chaudhary, undo. You want to, let the minister understand. You know English, you speak for Hindi, you use. భాషను కించపరచటమే కాదు ట్రాన్స్లేటర్ అనే బాధ్యత సత్త సభ మీద ఉంది నథింగ్ ఇస్ రికార్డెడ్ నేను రాసి ఒక్కర్లేదు అండ్ చైర్ షుడ్ నో వాట్ యు ఆర్ స్పీకింగ్ హౌ కెన్ ఇట్ బి నో ఇట్ కెనాట్ బి ఐ షుడ్ నో వాట్ యు స్పీకింగ్ ఇఫ్ ఈస్ సేయింగ్ సంథింగ్ అన్ పార్లమెంటరీ హౌ డు ఐ నో అరే ఐ యామ్ నాట్ అండర్స్టాండింగ్ ఈ సేయింగ్ అన్ పార్లమెంటరీ
should I not know? Very, very unfortunate. మా ఇష్యూ సార్, మమ్మల్ని కాపాడాలి సార్. ఎందరో గొప్ప దౌర్భాగ్య పరిస్థితులు మేము కొట్టుకునే పరిస్థితి వచ్చింది సార్. ట్రాన్స్లేషన్ దేవ్, ఈ పరిస్థితి కారణం ఎవరు? ఈ కాంగ్రెస్ పార్టీ వాళ్ళు కాదా? గివింగ్ ద నేమ్ వెరీ లేట్ సార్. ఆర్సన్ వెన్ హీ ఇస్ కాల్డ్ అన్నా, దెన్ ఐఎమ్ కమింగ్ హావింగ్ హిస్ ఓన్ వే అన్నా. ప్లీజ్ వెంకయ్యనాయుడు గారు, వెంకయ్యనాయుడు ఈ నోట్ యాంగ్రీ, ఈజ్ ఓన్లీ యాక్టింగ్ అన్నా. నేను యాక్టింగ్ సో నో ఐఎమ్ సిటింగ్ సార్. చైర్ కెనాట్ కంపేర్ ఎనీ మెంబర్ టు స్పీక్. ట్రాన్స్లేషన్ ఐ కాంట్ అండర్స్టాండ్ రైట్ టు స్పీక్ ఇన్ దర్ మదర్ టంగ్ ఇన్ దిస్ హౌస్. People have got a right to speak in their mother tongue in the house. Yes, he should have given it. He should have informed early. I agree, sir. He should have informed early. What is it you are losing? 2-3 minutes? You are asking me to violate all rules. 4-5 minutes. You are asking me to violate all... Should I not know something? Sir. Translate and arrange చేయాల్సిన బాధ్యత మీ అందరి మీద ఉంది. ఇక్కడ తెలుగు వాళ్ళు ఉన్నాం, హిందీ వాళ్ళు ఉన్నారు, ఇంగ్లీష్ వాళ్ళు ఉన్నారు, తమిళ వాళ్ళు ఉన్నారు, కన్నడ, ఇవన్నీ అరేంజ్ చేయాల్సింది మీరు. ఆ బాధ్యత మా మీద కాదు. మీరు వాటికి వాళ్ళు మీరు మీరు వాళ్ళ మమ్మల్ని మాట్లాడమని మీరు షో వాళ్ళని భారతదేశంలో తాత్కొనే విధానం కాదు, లేకుండా అవమానం పరిచారా. హరే కృష్ణ, ఆర్ యూ స్పీకింగ్ ఫ్రమ్ యువర్ సీట్? వాట్ ఆర్ యూ స్పీకింగ్ ఫ్రమ్ యువర్ సీట్? Yes, this is my seat. That you are seeing on the floor, sir. Sir, I am MP. This is my card. Okay? You are insulting. Sir. No. Sir. I can't be yes. like this. Sir. You are insulting. Sir, nobody. Sir, ready. Unfortunate, sir. Sir, nobody. Nobody minds. Sir. Unfortunate, sir. For everything confirmed. Nobody minds. Deputy Chairman. Now please. Honorable members. No, sir. Honorable members. Please. Members can speak in any language of India. There is no problem. Only thing is that they should give advance. No, only thing is that. You know that you are going no, to. No, please. They should give advance intimation. See, every language is important. There is no doubt. Every language is national language. You know, we have so many national languages. Yep. I respect all languages equally. But, derogative. No, let me say, but, we, see, sitting in the chair, somebody is speaking, and the chair is not able to understand, should I not know what he is speaking? Should I not know whether something unparliamentary is said? If I am not able to know that, I am failing in my duty. Sir, prior that's what I am saying. Member spoke already. That's what I am saying. Another that, member see, spoke. There is rule. It is not a disrespect to any language. I have equal respect to Telugu as any one of you. I have equal respect. But I am saying, in the being in the chair, I should know what he is speaking. For that, he should have only given an intimation one hour in advance. Instead of this confrontation, we could have arranged. Rule, see, if you don't want to adhere to rules, chair has to adhere to the rules. It is my duty to enforce the rules. Okay, now you do what you want. Nahi sikata, aapas mein bair rakhna. Hindi hai hum, watan hai, ye Hindustan hamara. Hindi bolo. Hindi boli, acha. ఇవాళ ఎంత దౌర్భాగ్య పరిస్థితి పట్టిందిరా అంటే ట్రాన్స్లేటర్ను ముందు చెప్పాలా? ఎందుకంటే ఇలాంటి పరిస్థితి నా భారతదేశంలో నా ఆంధ్ర రాష్ట్రానికి వస్తుందని నాకు తెలుసు. ఇలా కనుక తెలుసుంటే నేను ఏనాడో చెప్పి ఉండేవాడిని. కానీ ఒకటి మీరు గమనించాలి, ఎందరో గొప్పవాళ్ళు పుట్టిన పుణ్యభూమి, అలాంటి భూమిలో ఆంధ్రులుగా ఉన్నాం, తెలుగు వాళ్ళం మేమంతా ఒకటిగా ఉన్నాం.
ఎవరు కనుబడిందో ఏంటో తెలియదు. తెలుగు వాళ్ళని చేల్చాలి అన్న ఒక ఉద్దేశంగా ఇవాళ కాంగ్రెస్ పార్టీ ముందుకు సాగుతోంది. ఏదైనా సరే అధ్యక్ష, ఏదైనా సరే అన్నదమ్ములు ఫ్యామిలీ ప్రాబ్లం ఉన్నప్పుడు, వెన్ దే ఆర్ డివైడింగ్ డివైడ్ అవుతున్నప్పుడు పెద్ద మనుషులు నలుగురిని కూర్చోబెట్టి వాళ్ళు మరి సెటిల్ చేయడం జరుగుతుంది. అలాంటిదేం లేకుండా తాంబూలాలు ఇచ్చాం తన్నుకు జావని అన్నారు. ఆనాడు బ్రిటిష్ వాడు పోతా పోతా అర్ధరాత్రి స్వాతంత్రం వచ్చినట్టుగా మీరు అర్ధరాత్రి అనౌన్స్మెంట్ చేశారు. మీరు ప్రజల్ని ఏం అప్రమత్తం చేశారు? ప్రజల్ని ఏమైపోతారనుకున్నారు? ఏ ఒక కంట్లో కన్నీరు ఒక కంట్లో పన్నీరు కావాలా? ఒక కంటికి కారం రాశాడే, ఒక కంటికి మరి కాటుకు పెడతారా? ఏమిటి ఇంత దౌర్భాగ్య పరిస్థితిలో ఇవాళ ఉన్నాం? ఒకప్పుడు మేం పుట్టింది కృష్ణా జిల్లాలో పుట్టాం. మా తండ్రి గారు స్వర్గీయ నందమూరి తారక రామారావు గారు, అక్కడి నుంచి రాయలసీమ దత్తపుత్రుడిగా ఆయన వెళ్ళటం జరిగింది. మళ్లీ అక్కడి నుంచి మా కుటుంబం హైదరాబాద్కు వచ్చాం, తెలంగాణలో స్థిరపడ్డాం. దగ్గర దగ్గర మేము అన్నదమ్ములుగా కలుసుకున్నది కానీ అటు ఆంధ్ర ప్రజలు కానీ ఇటు వాళ్ళు కానీ 57 సంవత్సరాలు అయింది. 60వ సంవత్సరం కాబోతోంది, సత్యపూర్తి కాబోతోంది. నెహ్రూ గారు పెళ్లి చేస్తే సోనియా గాంధీ వచ్చిందంటే ఎంత దౌర్భాగ్య పరిస్థితిలో ఇవాళ కాలం సాగుతోంది ఆలోచించమని గారు మీకు తెలియజేస్తున్నాను. అలాగే ఇక్కడ మీరు విడదీసినప్పుడు అసలు ఏం ఆలోచించారు? ఐటీ రంగం గురించి ఆలోచించారా? ఎడ్యుకేషన్ ఉంది, రేపు పొద్దున ఆ రంగం గురించి ఆలోచించారా? మరి ఫార్మాస్ ఉంది, ఏమైపోతుంది? ఇవన్నీ మీరు ఆలోచించారా? మరి నీళ్ల సమస్య గురించి ఆలోచించారా? మరి కరెంటు సమస్యల గురించి ఆలోచించారా? అసలు ఇవన్నీ కాక ఏదైనా సరే న్యాయ నిర్ణేతలు ప్రజలు, ప్రజలచే ఎన్నుకోబడ్డ ప్రభుత్వం మనం. ప్రజలు ప్రజలతో చెప్పకుండా, ప్రజలతో డిస్కస్ చేయకుండా మనం ఏ విధంగా విడగొడుతున్నారు ఒకసారి మీరు చెప్పాల్సిన అవసరం ఉంది. ఇదంతా మీరు తెలుగుదేశం పార్టీని భూస్థాపితం చేయాలి అన్న ఒక ఉద్దేశంతోనే మీరు ముందుకు సాగుతున్నారు. హరికృష్ణ ప్లీజ్ కన్క్లూడ్. ప్లీజ్ కన్క్లూడ్. తెలుగు ప్రజలు ప్లీజ్ కన్క్లూడ్. అయ్యా ప్లీజ్ కన్క్లూడ్. కాంగ్రెస్ పార్టీని మరి ప్రజలు ఎన్నుకున్నారు. ప్లీజ్ కన్క్లూడ్. గాంధీ వచ్చి ఈనాడికన్నా ఆంధ్ర రాష్ట్రంలో కంట ఎరా వచ్చారా? 4 సంవత్సరాలు అయింది, రాలేదే ఎందుకని? ప్లీజ్ కన్క్లూడ్. యూ సెడ్ 2 మినిట్స్ అండ్ హౌ మెనీ మినిట్స్? 1 మినిట్. అలాగే ప్లీజ్ మీరు ఒకసారి ఐటీ రంగంగా కానివ్వండి. మరి అలాగే ఆనాడు అన్న నందమూరి ప్రకాశ్ మాకు ప్రాంతాలతో పని లేదు, అన్ని మా ప్రాంతాలే అనుకున్నాం. ఒక్కసారి మీరు ఆలోచించండి. ప్లీజ్ కన్క్లూడ్. నరసింహారావు గారిని ప్రధానిగా చేసి పంపింది ఆనాడు మరి ఆంధ్ర రాష్ట్ర ప్రజలు, ఆనాడు అన్నగారు. బిల్కిందని తీసుకోవడం జరిగింది, ఐటీ రంగంగా మరి అభివృద్ధి చెందడం జరిగింది. మరి అలాగే బిల్గేట్స్ ని తీసుకోవడం జరిగింది. మరి ఇంత గొప్పగా ఉంటే మీరు ఇవాళ వచ్చి ఎవరి కాళ్ళు చీల్చేసి అర్ధరాత్రి చీల్చి ఏమనంటే చంద్రబాబు నాయుడు ఉత్తరం ఇచ్చాడు చీల్చామంటారా? మాకు మాకు తగులు పెడతారా? తాంబూలాలు ఇచ్చాం తన్నుకు సామని అంటారా? ఇది అక్కడ దౌర్భాగ్య పరిస్థితి అండి. మీరు పార్లమెంట్ తీసుకోవాల్సింది.